ప్రైజ్ ద లార్డ్. మన ప్రభును రక్షకుడైన యేసుక్రీస్తు నామములో మీ అందరికీ శుభాభివందనాలు తెలియజేస్తున్నా. ఉదయకాల సమయంలో అందరూ బాగున్నారని, మరింతగా మీరు దేవుళ్ళు ఆశీర్వదించబడుతున్నారని, ఇంకను దేవునికి దగ్గరగా సమీపస్తులుగా ఆయన ప్రేమిస్తూ ఆయన చిత్తానుసారంగా ఆయన ఉద్దేశానుసారంగా మీరు ముందుకు కొనసాగుతున్నారని మిమ్మల్ని ఎంతగానో మిమ్మును బట్టి దేవుని సన్నిధిలో కృతజ్ఞతాస్తుతులు చెల్లిస్తున్నాను. ఇంకను ఇలాగే ప్రతి దినము దేవుని వాక్యాన్ని ధ్యానించండి. అంత మాత్రమే కాదు, దేవుని సన్నిధిలో మరింతగా దేవునికి దగ్గరగా ఉంటూ దేవుని యొక్క ప్రేమను ఆస్వాదిద్దాం. ఈ దినం దేవుని యొక్క వాగ్దానం చూసుకున్నట్లయితే ఆదికాండము 37 అధ్యాయము 3వ వచనాన్ని చదువుకుందామండి. మరియు యేసుకు ఇశ్రాయేలు వృద్ధాప్యమందు పుట్టిన కుమారుడు కనుక తన కుమారులందరికంటే ఎక్కువగా అతన్ని ప్రేమించి అతని కొరకు విచిత్రమైన నిలువుటంగీలు పుట్టించెను. చూడండి, ఇందులో చాలా చక్కని మాట. తను వృద్ధాప్యమందు పుట్టినటువంటి కుమారుడు యోసేపు. యాకోబు ఇశ్రాయేలీలుగా దేవుడు ఆశీర్వదించిన తరువాత తానుకు వృద్ధాప్యమందు పుట్టినటువంటి కుమారుడే యోసేపు. యోసేపు విషయంలో తండ్రి అంట చాలా ఎక్కువగా అతన్ని ప్రేమిస్తున్నట్లుగా ఇక్కడ లేఖన భాగాల్లో మనం చూస్తున్నాం. అతని కొరకు విచిత్రమైనటువంటి నిలువుటంగీలు, ఇంకా అతని కోసము చాలా చక్కగా అతన్ని తండ్రి ప్రేమిస్తూ తన దగ్గరే ఉంచుకుంటూ, అన్నలందరైతే గొర్రెలు కాస్తూ ఎడారిలో ఉంటున్నప్పటికీ దూరంగా ఉంటున్నప్పటికీ కానీ యోసేపు అయితే తల్లిదండ్రుల దగ్గరే ఉంటూ, ఎందుకంటే చిన్నవాడు కాబట్టి, చాలా చిన్నవాడు కాబట్టి. అయితే ఇప్పుడు ఈ విషయం అంతా ఎవరికి తెలిసిందంటే అన్నలకు తెలిసింది. అన్నలకు తెలిసి ఏమొచ్చిందంటే తన తమ్ముడి మీద అసూయ కలిగిందండి. నా తండ్రి కానీ నా తల్లి కానీ నా తమ్ముడైన యోసేపుని ఎక్కువగా ప్రేమిస్తున్నారు, అతన్ని బాగా ప్రేమిస్తున్నాడు అని చెప్పేసి ఒక అసూయ కలిగింది. ఈ లోకంలో సాతానికి మిమ్మల్ని చూస్తే అసూయ కలిగింది. ఎందుకో తెలుసా? యేసయ్య మిమ్మల్ని ప్రేమిస్తున్నాడు. యోసేపుని ఎలాగైతే వారి తల్లిదండ్రులు ప్రేమిస్తున్నాడో, తండ్రి ప్రేమిస్తున్నాడో, అట్టి రీతిగా ఆ పరలోకపు తండ్రి కూడా నిన్ను ప్రేమిస్తున్నాడు. ఆయన ప్రేమిస్తున్నాడండి. యోసేపు కంటే ఎక్కువగా ఆయన నిన్ను ప్రేమిస్తున్నాడు. యోసేపుని ఇక్కడ తండ్రి ప్రేమిస్తున్న దానికంటే ఇక్కడ మరింతగా దేవుడు నిన్ను ప్రేమిస్తున్నాడు. ఎలా చెప్పగలం అంటే, ఆయన ప్రాణమే పెట్టాడు. ఆయన నీ కోసం ప్రాణం పెట్టాడు. ఆయన నిన్ను రక్షించటం కోసం, నిన్ను విమోచించటం కోసం, నీకు నాకు పరలోక రాజ్యాన్ని ఇవ్వటం కోసం, దేవుడు ఆశీర్వదించటం కోసం, ఆరోగ్యం ఇవ్వటం కోసం, అభివృద్ధి చేయటం కోసం ఆయన నిన్ను ప్రేమిస్తున్నాడు. ఈ ఉదయకాల సమయంలో ఈ విషయం కనుక నువ్వు గ్రహించుకోగలిగినట్లయితే మరింతగా దేవుడికి దగ్గరవుతావు. మరింతగా దేవుని స్తుతించాలని, ఆరాధించాలని, మహింపరచాలని దేవుడు నిన్ను మరింతగా ఆయన ప్రేమిస్తున్నాడు. మర్చిపోవద్దు, విడిచిపెట్టవద్దు. దేవునికి దగ్గరగా ఉందాం. దేవుని యొక్క దీవెనల ఆశీర్వాదాలు అనుభవిద్దాం. గాడ్ బ్లెస్ యూ. ఉదయకాల దీవెనలు, శుభములు మీ అందరికీ అనుగ్రహించబడునుగాక. తండ్రి నీకు వందనాలు. మా ప్రియబిడ్డలందరినీ కూడా ఉదయకాల సమయంలో దీవిస్తున్నాము. ఆరోగ్యము, శక్తి, బలము అనుగ్రహించబడునుగాక. ఏ సమస్యలో ఉన్నారు, ఏ ఇబ్బందుల్లో ఉన్నారు, ఇరుకులో ఉన్నారు, శోధనలో ఉన్నారు, వాటన్నిటి నుంచి తప్పించబడి యోసేపు వలె బిడ్డలు ఆశీర్వదించబడుదురుగాక అని బ్లెస్ చేస్తూ యేసు నామములో ప్రార్థిస్తున్నాను తండ్రి. ఆమేన్, ఆమేన్. ప్రైజ్ ద లార్డ్.